내가 게임용 키보드를 찾아 헤매고 있었는데 이걸 발견했지 뭐야. 아꼬 몬스기 펀 60이 엄청 예쁘길래 바로 리뷰해봄. 60% 사이즈의 기계식 키보드인데 마그네틱 스위치로 반응 속도가 장난 아님. 포장 듣고 나서 키보드 디자인을 보니 멀티컬러 백라이트가 정말 화려해. PBT 플라스틱 키캡도 내구성이 뛰어나고 더블샷 신세로 글자도 선명하더라고. 게임할 때 이거 쓰면 진짜 몰입감 최고. 여러분이라면 산다 안 산다? 나는 다음에 또 사고 싶으니 추천. 내가 가벼운 자켓을 찾아 헤매고 있었는데 이걸 발견했지 뭐야. 봄 가을 캐주얼 자켓인데 방수와 방풍 기능이 있어서 야외에서 입기 딱 좋더라고. 후드가 달려있어서 바람 부는 날에도 걱정 없고 디자인도 너무 세련됨. 색상도 다양해서 선택의 폭이 넓어. 캐주얼한 스타일에 완전 찰떡이야. 여러분이라면 산다 안 산다? 나는 다음에도 꼭 사고 싶으니 추천. 내가 조명을 찾아 헤매고 있었는데 이걸 발견했지 뭐야. 바로 베이스오스 스크린 라이트 책상 램프야. 컴퓨터 작업할 때 진짜 필요할 것 같아서 리뷰해봄. 이 램프는 발광량이 조절 가능하고 USB로 간편하게 연결할 수 있어. 책상 위에 딱 올려놓으니까 공간도 덜 차지하고 읽기에도 너무 편하네. 디자인도 깔끔해서 어떤 공간에도 잘 어울려. 여러분이라면 산다 안 산다? 나는 다음에 또 사고 싶으니 추천.